해외 출장을 가는 비행기 안에서 대기업 임직원들의 갑질 사건이 유독 많이 일어난다. 코로나 이전 과거에 진상의 전설로 남은 사건이 하나 있었다. 2013년 미국 LA로 향하는 대한항공편에는 국내탑 철강 회사의 임직원이 타고 있었다. 비즈니스석을 예약한 이상무 의사는 비행기 탑승 후부터 말도 안 되는 이유로 줄곧 화를 낸다. 자신의 옆자리가 비어있지 않다며 욕설을 하거나 선반 짐칸에 다른 사람의 짐이 있다며 화를 내는 식이었다. 또 기내식을 주문할 때도 아침 메뉴에 죽이 없다며 난리를 피웠는데 결국 주문받은 음식 또한 밥이 덜 익었다며 회수 요청 후 다시 라면을 시켰다가 이것 또한 덜 익었다며 다시 끓여오라고 명령한다. 다시 끓여다 준 라면 또한 승무원에게 직접 먹어보라며 성질을 내더니 급기야 냅킨과 접시 등을 통로에 던져버린다. 계속되던 난동 중에 드디어 선을 넘어버렸는데 자신이 주문하지도 않았던 라면을 왜 안 주냐며 들고 있던 책 모서리로 승무원의 눈두덩이를 때린다. 기내에서의 폭력은 테러 행위로 간주되어 실제로 큰 범죄로 취급되는데 이후 회사로부터 보직 해임을 당한 갑질 상무는 결국 미국 공항에 도착하자마자